కానీ ఇవాళ రాష్ట్రంలో ఆయన జిల్లాలు చేసిండు, 31 జిల్లాలు చేసిండు. ఎవరో పోయి అడిగిండ్రంట, ఏం సార్ 31 చేసినావు, దీని లెక్కేందని. ఏం లేదా, పెద్ద ఏం లెక్క లేదు, ఆంధ్రలోకి 13 ఉన్నాయి, 1 3 ఉంది కాబట్టి దాన్ని తిరిగేసి 3 1 చేసిన తప్ప నా దగ్గర లెక్క లేదు, పత్రం లేదని చెప్పినాడు. అంటే చంద్రశేఖరరావు గారి తిక్కకు ఇది ఒక ఉదాహరణ. ఇప్పుడు ఎదుటోడి మీద కోపం ఉంటే వాడికంటే మంచిగా ఉండాలి. వాడు పాయింట్ సెట్ వేసుకుంటే నువ్వు సూట్ వేసుకునేటట్టు ఉండాలి, కానీ ఎదుటోడు పాయింట్ సెట్ వేసుకుండు కాబట్టి నేను బట్టలు లేకుంటే తిరుగుతా అంటే బాగుంటుందా? ఒకసారి ఆలోచన చేయండి. ఇవాళ ఈ రాష్ట్రంలో జిల్లాల పరిస్థితి కూడా చంద్రశేఖరరావు గారు ఆ రకమైన పరిస్థితులు తీసుకొచ్చిండు.